ఇక్కడ ప్రాబ్లం ఏంటంటే కస్టమర్ ఎన్నిసార్లు కార్ వాష్ చేసినా ఇంటీరియర్ బ్యాడ్ స్మెల్ వస్తుందన్న. గూగుల్లో రివ్యూస్ చూసి మన రేటింగ్ బాగుందని చెప్పి కస్టమర్ మన దగ్గరకు వచ్చాడు. దీనికి సొల్యూషన్ ఏంటంటే ఇంటీరియర్ డీప్ క్లీనింగ్. ఇంటీరియర్ డీప్ క్లీనింగ్ అంటే జస్ట్ వాక్యూమ్ చేసి క్లీన్ చేయడం కాదు, కంప్లీట్ ఇంటెన్స్ 4 to 5 hours ఆఫ్ క్లీనింగ్ చేస్తారు. ఎలా చేస్తారో ఇప్పుడు చూద్దాం. ఫస్ట్ మనం ప్రొఫెషనల్ గ్రేడ్ ఇంటీరియర్ క్లీనర్తో మొత్తం స్ప్రే చేసి డీటెయిలింగ్ బ్రషెస్, లెదర్ సేఫ్ బ్రషెస్తో క్లీన్ చేస్తాం అనమాట. దీంట్లో రూఫ్, ఫ్లోర్, డాష్ బోర్డ్, సీట్స్, డోర్స్, డోర్ జామ్స్, ఏసీ వెంట్స్, బూట్ ఇంకా ఇంజన్ బే మొత్తం క్లీన్ చేస్తాం. నెక్స్ట్ స్టీమ్తో మళ్ళీ ఈ ప్రాసెస్ మొత్తం రిపీట్ చేస్తాం. స్టీమ్ వల్ల కార్లో ఉన్న ఎలాంటి ఇన్విజిబుల్ బ్యాక్టీరియా అయినా డెడ్ అయిపోతుంది. ఈ ప్రాసెస్ మొత్తం చేయడానికి 4 to 5 hours టైం పడుతుంది. నెక్స్ట్ స్టెప్లో ఫోమ్ వాష్ చేశాక వెహికల్ ఫైనల్ లుక్ ఎలా ఉందో చూద్దాం.